나의 아름다운 지구 안녕하세요. 제 이름은 코코예요. 저는 오늘 숲속에서 놀아요. 안녕하세요. 와, 나무들이 정말 커요. 제가 정말 작게 느껴져요. 나무 숲은 동물들로 가득 차 있어요. 여기에 토끼가 있고, 저기에 사슴이 있어요. 토끼 첨벙첨벙! 무슨 소리일까요? 물이예요. 호프가 보여요. 물 강물이 정말 맑아요. 물고기가 몇 마리 보이니 엄마가 물어봐요. 물고기 우리는 계속 숲속을 걸어요. 피곤해요. 우리 밥 먹자. 아빠가 말해요. 걷다 우리가 어떤 음식을 가져왔나요? 음! 이 빵이 맛있어요. 빵 빵 배가 불러요. 여기에 쓰레기를 버려도 돼요? 쓰레기 엄마가 물어봐요. 모든 사람이 자기의 쓰레기를 버리고 가면 이 세상은 어떻게 될까? 사람 사람 모든 사람이 자기의 쓰레기를 버리고 가면 지구는 정말 더러워질 거예요. 더럽다 제가 바꿀 수 있어요. 나무, 동물, 강이 건강하게 지내도록 돕고 싶어요. 지구를 보호할 거예요. 지구 해가 지고 하늘이 알록달록해져요. 우리 오두막집으로 돌아가요. 해 반짝반짝 하늘이 정말 밝아요. 우와! 별똥별이에요. 별 잘자. 나의 아름다운 지구야. 내가 너를 지켜줄게. 안녕히 주무세요. 사랑해.